뭐 하루를 살아도 봄나게 살고 멋지게 살아야지 뭐 그렇죠? 깜짝 놀랐어. 깜짝 놀랐어. 뭐라고요? 완전 좋다. 네. 그럼 하루를 살아도 마음 편한 게 최고고 뭐 몸 건강한 게 최고고 뭐 웃고 사는 게 최고지 뭐가 멋진 인생이겠어 그러죠? 자 우리 다 같이 노래 한번 하면서 시작하시겠습니다. 예 좋습니다. 여러분 못 움직일 때 되면 놀면 못해요. 지금 말아야 돼 지금 노세 젊어서 놀아 늙어지면 먹어나니 하루는 신이요 얼씨구 차차차 시비 화자도 마랑천성 마랑망창 안 이뤄지는 예쁘게 한 번 더 그렇지 가세 살성경계로 늙기나 전에 구경 가세 인생을 이상의 춤모 돌돌돌돌 살아나갔어 얼씨구 차차차 그렇지 시바다도 그냥 차차차 그렇지 그 시절에 안 이뤄지는 덜 먹을 때 놀아야지. 다리에 힘 빠지면 여기 나오도 못해. 제 말이 맞아요 안 맞아요? 힘 빠지면 다리에 힘 빠지면 여기도 못 오셔. 놀러도 못 가셔. 그래 태화강가에 꽃구경 하고 오셨어요? 네. 다음에 보니까 내 혼자 못 간 것 같아. 어? 왜 못 가냐고? 제가 이유를 말씀드릴게요. 태화강 그는 뭐 국가정원이라 했어요. 아이고 뭐 국가정원이면 뭐 하겠어요? 내 그 앞만 많이 가도 그 꽃 한 송이가 내보고 네 만나 말 한마디 안 한다. 그런데 여기 앉아 계시는 꽃들은 18세 수리가 벌써 저쪽 구석에서 벌써 드로니미로 온다. 18세 순이 온다. 왔다. 아이고 이뻐라. 아이고 이쁘다. 아이고 막 생 난리 구슬지기는 기라. 그러니까 제가 어디를 가겠어요? 5월에 오겠어요. 꽃밭에 그 국가정원에 가겠어요. 어디 가겠어요? 5월에. 그래. 국가정원에는 내가 삐져가지고 안 가. 그거는 뭐 안 만나봐라. 니 왔나 말도 한마디 안 하는 꽃들한테 내가 그 말라 찾으라고. 공기만 들이밀어도 이뻐 죽겠다 하는 여오지 내가. 누구라고 안 그렇겠어요? 제 이쁘다 그런 데 가지 뭐. 본체도 안 한데 가겠어요? 맞죠? 저는 벌써 음기만 싹 들이밀고 벌써 아이고 왔다. 생 난리를 지기신다니까 우리 꽃들이. 그러니까 저는 여기 오는 거예요. 그래서 저는 한 번에 그거 안 가요. 호박꽃 좋아하네 엄마. 지난번에 내가 안 그랬어요? 장미, 라일락, 참꽃, 진달래, 민들레, 개나리, 봉숭아, 채송아 다 가르쳐 드렸잖아. 뭐라고? 호박꽃이 빠졌다. 그래도 호박꽃은 뺐어. 저 우리 저 선생님한테 내가 호박꽃이라 했었거든. 다 기억하고 있어. 모든 여기 계시는 분들은 호박꽃이 아닌 모든 다른 예쁜 꽃들이에요. 아이고 요새는 막 길가에 가니까 노란 꽃, 코스모스 같이 생긴 노란 꽃 보셨어요? 그거 이쁘지? 그거 이름 아시는 분 모르시죠? 그래서 제가 오늘 가르쳐 드리려고 내가 공부를 해가지고 왔잖아. 그게 색깔이 노라니까 금이란 말이야. 금.
꽃이 크단 말이야. 그래서 큰 금이래, 큰 금. 지금 그런데 큰 금인데 국화가 아닌데도 지가 국화래. 그래가지고 참 국화가 아니고 개국화라 그랬어. 큰 금개국화래. 예국가. 내가 그런 거 다 공부해가지고 왔다. 7일 할때 여러분들한테 가르쳐. 자, 우리 같이 오늘 아침에도 늘 하던 체조니까 한번 체조를 하고 또 다른 거 한번 해보시겠습니다. 자, 어깨 흔들어. 그래. 역시 5월이다. 자, 깜빡깜빡깜빡 한 번 해봅니다. 우르르르 하루 찾아가는 소리에 안 땡기죠? 다시 가세요. 자, 겨드랑이 바람 넣고 바람 TV로 넣으세요. 그렇지. 성격 키워. 그리고 화요날에는 얼큰어서 걷는데 님을 만나 얼큰어서 자, 바람 넣고 바람 넣고 바람 넣고 바람 넣고 자, 제자리로 하이 기억시 하이 자, 뿌리치고 자, 아분선 양을 치겠대 뒤로 바라다 왕천 와 완전 자, 바람 넣고 겨드랑이 pompu질을 하세요. pompu질 자, 어깨 들고 예, 여러분 기분이 어떠십니까? 그렇죠? 이것이 바로 멋진 인생이라는 거야. 멋진 인생. 거울 한번 보세요. 왼손을 꺼내서 거울이라 생각하시고 거울 한번 보세요. 여러분 거울을 얼마나 자주 보시는지 모르지만 거울이 부허이 때가 끼고 먼지가 끼고 부한 사람은 침을 뱉어가 닦으라고. 자, 거울 닦았어요. 얼굴이 생명하게 잘 보입니까? 좋습니다. 자, 거울 딱 보시고 저를 따라서 요새는 제가 이렇게 하니까 아니 남자가 무슨 화장하노 이러시더라고요. 요새 텔레비 한번 보세요. 남자들 그 9시 뉴스 하는 남자들 있잖아요. 그 다 화장해가 나오는 거예요. 남자도 요새는 화장합니다. 네. 그리고 가수들 있잖아. 남자 가수들 그거 다 구지메리도 바리고 뿔도 바리고 다 하고 나와요. 그러니까 남자분들이라고 아버님들 가만 앉아 계시지 말고 여자 화장하는 거 구경만 하시면 안 돼요. 같이 화장하셔야 돼. 자, 그걸 꺼내시고 그렇지. 자, 아이고 우리 기업이 잘한다. 보자 우리 동진 아버님하고 저기 명선 아버님하고 만진이가 아니고 진갑 아버님하고 예. 그걸 하니까 내가 잘했구나 했다. 무슨 그런 섭한 말씀을 하셔. 대기는 뭐가 다 돼? 밥이 다 되지. 밥이 다 되지. 사람이 다 되지. 자, 그걸 보시고 얼굴에 텅텅 치면서 아이고 복스럽게도 보인다. 시작. 아이고 복스럽게도 보인다. 아이고 잘했구나. 저기는 안 하고 구경하고 있노.
아이고 잘했구나. 잘하신다. 아, 이번에는 거울 꺼내고 머리를 한번 샥 넘겨주면서 옴을 내는 거야. 옴을. 이렇게 잘생기고 이쁜 엄마들 아버님들 계시는데 우리가 뭐 시주구리 할 필요도 없어. 자 이래가지고 아따 잘났다 시작. 잘났다. 언니는 뭐 안 해도 이쁘다 이 말이야. 다시 합니다. 저 보세요. 제가 하는 거 그대로 따라 하셔야 됩니다. 아따 잘났다. 어째 이래 이쁘다. 잘났다. 이야 여기 아버님 완전 와. 아버님 한 번만 해주시소. 아따 잘난다. 와 그렇지. 옛날에 엄마들 동백 기름 발라가지고 머리 싹 빗어 넘기셨죠? 아버님들은 포마드 기름 발라가지고 포마드잖아 포마드 맞지? 싹 빗어 넘겼잖아. 그걸 생각하시면서 거울을 딱 보시고 아따 잘났다 시작. 어찌 이쁘노 시작. 예쁘다 손가락 내시고 이렇게 이쁘신 우리 엄마 아버지들한테 누가 대보면 못난다 했노 시작. 그래 누가 우리 엄마 아버지들 보고 못났다 그러고 호박꽃이라고 그래. 대꽃은 호박꽃은 여 선생님이 호박꽃이야. 시험이나 되지 마소. 호박꽃 얼마 예쁜데. 그러니까 선생님만 호박꽃이고 나머지는 장미, 개나리, 채송화, 봉숭아 넣는 거 사갖고 복숭아꽃, 봉숭아꽃. 예, 제가 지난번에 한번 꽃을 다 말씀드렸는데 자기가 무슨 꽃인지 기억하시더라 몰라. 못 하시죠? 못하지. 다음에 제가 한번 다시 내가 장명소 가가지고 꽃 이름 지가 와가 다시 불러드릴 테니까 그때 하기로 하고 다시 한 번 더 합니다. 아따 잘났다 어째 이래 이쁘노 시작. 누가 내 보고 못났다 했노. 눈을 딱 크게 뜨고 눈을 탁. 그래 눈을 아우 그냥 크게 뜨고 누가 내 보고 못났다고 했노 시작. 누가 내 눈을 얼굴도 이쁘고 얼굴도 이쁘고 손 이렇게 하면서 얼굴도 이쁘고 얼굴도 이쁘고 마음도 이쁜 마음도 이쁘고 내가 내가 엄지손 내시고 어깨를 들어야 돼. 어깨를 최고야. 목소리가 달달달달 떨려야 돼. 저 보세요. 최고야. 오피 엄마 완전히 오버하시네. 와, 오피 엄마 완전 잘하시네. 이야, 첫날하고 완전 대조되네. 몰라. 오키 있어. 오키 있어. 오키 있어. 다시 마음도 이쁘고 마음도 이쁘고 얼굴도 이쁜 내가 얼굴도 이쁘고 내가 최고야. 예, 얼굴도 이쁘제, 마음씨도 곱제. 그런 우리 어머님 아버님들이 여기 5월에 다 모이셨어. 그러니까 자 손을 이 세상에 하고 많은 사람 중에 하고 많은 사람 중에 이쁜 사람끼리 만났으니 이쁜 사람들이 만났더니 노래도 부르고 춤도 추고 노래도 신나면 놀아보자. 나리 부르고 개나리 춤도 입에 따다 불고요. 병아리 때 뿅뿅뿅 봉나들이 갑니다. 다같이 시작. 나리 개나리 입에 따다 불고요. 병아리 때 뿅뿅뿅 그렇게 봉나들이 갑니다. 그리고 학교에 왔어. 공부도 해야 돼요. 학교 종이 땡땡땡 어서 모이자. 선생님이 문에서 예, 야, 봄나들이도
가시고 또 학교에 공부도 하러 오시고 여러분이 얼마나 이쁘고 멋진 인생인지 몰라요. 맞죠? 제 말이 맞다고 생각되시는 분만. 자, 이번에는 손을 이렇게 내 말이 맞다. 하나, 둘, 셋, 넷, 요렇게 찍, 요렇게 찍, 한 번, 두 번, 셋, 넷, 하나, 둘, 셋, 넷, 그렇지요, 그렇지요. 마음 이쁘고 마음도 이쁘고 얼굴도 이쁜 우리끼리 만났으니 알콩달콩 재밌게 잘 살아보자. 저를 따라 하세요. 니하고 내하고 잘 만났으니 요렇게 찍고 알콩달콩 재미나게 잘 살아보자. 알콩달콩 잘 살아보자. 니캉내캉 신나게 사랑하는 여러분 따라하세요. 니캉내캉 신나게 알콩달콩 잘 살아보자. 니캉내캉 신나게 알콩달콩 잘 살아보자. 니캉내캉 신나게 시작. 신나게 알콩달콩 그렇지 그렇지 잘한다 잘한다. 바로 이것이 멋진 인생이에요. 자 반짝 한 번 더 반짝 한 번 더 반짝 옆에 사람 손을 한번 잡아보세요. 옆에 사람 손을 한번 잡아보시고 저 봐라 기업이 오빠는 명자 언니가 저렇게 애타게 찰나고 쳐다보다 손 잡아서요 올리면서 이것이 멋진 인생이다. 멋진 인생이다. 다 같이 시작. 이것이 멋진 인생이다. 박수. 나리나리 개나리 한번 노래 불러볼까? 뭐야? 나리나리 개나리 손이 이렇게 마주 잡고 나리나리 시작. 나리 개나리 이래다가 물고요 병아리 때 뿅뿅뿅 봄나들이 학교종이 땡땡땡 어서 모이라 선생님이 물에 올리고 기다리신다. 완전 잘하셨어요. 완전 아이고 잘하셨어요. 이런 얘기가
세상에 한 번 왔다 아무 인생 멋지게 살아오세 옆에 사람 손 잡으세요 손 잡으세요 살아오세 다같이 멋진 인생 시작 멋진 인생 요렇게 멋진 인생을 살아가시는 우리 어머님 아버님들 예 누가 내보고 늙었다고 했느냐 누가 내보고 늙었다고 안 했어요. 그지 그거부터 살아난다. 아니 우리 어머님 아버님도 보고 저 바깥에 나가면 인간들이 그러잖아 그렇지? 아 그래도 우리 저기 정자 엄마는 아무도 그런 말 안 하던가 봐 다행이다 다 젊었다더라. 그래 맞아 내가 다녀보니까 아니 그래 연세 잡쌌다고 얼마나 우리를 그냥 깔고 무시하고 뭐 아는 게 있나 해서고 나도 이제 연세가 아니지 참 18세시잖아요. 나도 이제 그래 나이 맞다 그래 내가 나이를 잊어보다 내가 나이를 먹으니까 나도 이제 연세라 하고 싶어 너희 연세하고 딸 연세. 그러니까 그래 나도 이제 나이를 먹어가니까 연세다 연세. 연세 맞지? 나이를 먹어가니까 나보고 밖에 나가니까 우리 외손녀 있잖아요. 외손녀를 내가 이제 그 뭡니까 어린이집에 가서 어린이집 마치면 이렇게 데리러 가가지고 내 차에 태워가 저기 집에 데려다 주거든. 근데 제가 어린이집에 딱 들어가잖아요. 그 알라들 보기에는 내가 할매같이 보여도 괜찮아. 그런데 거기 있는 선생님들이 내보고 아이고 수아 할머니 오셨어요. 수아 할머니 오셨어요. 아니 내가 어디를 봐서 할머니야. 진갑 아버님 제가 할머니 같이 보여요? 아니지? 누구한테 물어봐야 제대로 대답하지? 저기 18세 차잖아. 동진 아버님 그래 동진 아버님하고 병석 아버님하고 헷갈리는 거야. 아버지 제가 할매같이 보여요? 알지? 그런데 내가 기분 나쁘게 내가 그냥 우리 어린이집에 가면 우리 외손녀 선생님이라고도 하기 싫다. 선생님들이 내보고 있잖아. 할머니는 할머니잖아요. 수아 할머니 오셨어요. 수아 할머니 오셨어. 내가 그래 속으로 내가 그때 이 노래를 생각했어. 누가 내보고 할머니라 했느냐. 아직까지 내 나이 18세밖에 안 된다. 내 나이 아직 18세밖에 안 되는데 할매 그래 기분이 얼마나 아파. 그러니까 여기 계시는 우리 어머님들 밖에 사람들은 우리 보고 할배라 크고 할매라 크고 그래요. 그죠? 그래도 우리 스스로가 절대로 할머니다 할아버지다 생각할 필요가 없어. 뭐라고 할머니 할아버지를 하고 그냥 기왕이면 젊은 사람이라 생각하고 살면 그 마음이 좋지. 생각이 내가 늙었다고 생각하면 마음도 늙어집니다. 행동도 늙어집니다. 그래서 우리 저 정자 언니처럼 늙었다 생각하면 안 돼. 아시겠죠? 자, 그래서 제가 이 시간에 여러분들한테 여러분의 청춘을 돌려드리고 싶어. 맞아. 청춘을 내가 돌려드리고 싶어. 그래 옛날에 내가 회사 다닐 때 우리 회사 사장이 하도 월급을 눈곱쟁이만큼밖에 안 줘가지고 노동조합 있잖아요. 노조 만들어가지고 사장님 월급 올려 주세요 하고 데모를 했단 말이야. 그 이제 여기 계신 우리 아버님들은 세월한테 내 청춘을 뺏어간 세월한테 청춘을 돌려내야
해주면 내가 세월라도 찾아갈 거예요. 찾아가서 내가 뺏어올 거예요. 다시 합니다. 올릴 때는 손을 쫙 핍니다. 자, 제가 세월 하면 여러분 반대편 손으로 청춘 합니다. 자, 세월, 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 세월. 좋습니다. 이번에는 제가 청춘 하면 세월 하십니다. 청춘, 세월, 청춘, 세월. 좋습니다. 그러면 두 손 같이 청춘 반납, 청춘 반납. 반납해내라고. 세월이 우리 청춘 가져갔으니까 반납해내놔라 이 말이에요. 제가 아니 같이 손을 두 손을 올리면서 청춘 반납, 청춘 반납. 다 같이 시작. 청춘 반납. 청춘 반납. 선생님 요 앞에 한번 봐봐. 와 대박. 요서 한번 보세요. 예쁘죠? 예쁘죠? 예쁘고 말고 세월이 청춘 반납 안 하면 절대로 안 될 것 같아 내가. 자 다시 주먹 쥐고 올릴 때는 손을 쫙 핍니다. 손바닥을 핍니다. 자 청춘 반납 다 같이 시작. 청춘 반납, 청춘 반납, 청춘 반납. 제가 청춘하면 여러분이 반납. 청춘 반납, 청춘 반납, 청춘 반납. 반납 안 해주면 안 되겠다. 세월이 이 세월이 여러분한테 청춘 반납 안 했다면 마치 죽을 것 같아 내가 보니까. 와, 이 앞에서 보니까 여러분들 손 높이 들고 내놔라고 막 반납하라. 아이고, 내라도 내놔야 될 것 같아. 자, 주먹 쥐고. 한 번만. 고마하라고. 고마하라고. 그래야지 운동이 돼요. 청춘을 반납하라 해야 되는데 지금. 자, 주먹 쥐고. 한 번도 안 합니다. 제가 청춘 하면 여러분은 반납합니다. 우리가 반납하는 게 아니야. 세월이 우리한테 청춘을 반납하는 거예요. 자, 주먹 쥐고 손을 팔을 펼 때는 손바닥을 펴야 됩니다. 예, 쥐었다 폈다 쥐었다 폈다 하시는 거예요. 제가 청춘하면 반납합니다. 청춘! 반납! 청춘! 반납! 옥내! 반납! 옥내! 반납! 옥내! 반납! 옥내! 반납! 옥내 반납! 실패한다 이거 말하던 반납. 이야, 목 많이 바꿨어요. 공연님 목 많이 바꿨어. 자, 등급하는 사람이 있나 뭐? 예, 등급하는 사람이 있나 봐. 손들 봐라. 뭐라고? 저쪽 반 사람이 있나 손들 봐라. 자, 주먹 내시고 오른 주먹으로 왼손 앞으로 가세요. 자, 손을 펴고 멀어질 때는 손을 펴고 당길 때는 주먹 쥐고 합니다. 이거 하면서 흘러간 청춘아 다시 돌아오너라. 시작. 흘러가는 청춘아 다시 돌아오너라. 세월아 세월아 내 청춘을 반납해라. 시작. 세월아 세월아 내 청춘을 만나라. 두 개 같이. 예, 팔을 쫙 펴세요. 여러분 이 운동은 관절 운동, 어깨 운동, 근육 운동까지 다 됩니다. 자, 이렇게 꼬표를 만들어 보세요. 좋습니다. 두 번은 오른팔을 올렸다가 두 번은 왼팔을 올립니다. 이렇게. 자, 오른팔 먼저 올립니다. 하나, 둘 하면서 가슴을 활짝 펴주셔야 돼요. 자, 하나 꼬표 하시고 손을 펴시고 하나, 둘. 그렇지. 이번에 왼팔 올리시고 하나 둘 합니다. 큰 소리로 시작. 하나, 둘. 잘한다. 이번에는 내 청춘 만세. 시작. 내 청춘 만세. 주먹 쥐고 내 청춘 만세. 오른쪽으로
오른쪽, 왼쪽. 예, 진짜 우리 청춘이 돌아오기를 바라는 마음이 우리가 기도하는 마음이죠. 자, 주먹쥐시고 손에 갖다 붙이. 청춘 반나비 내 마음의 소원이다. 시작. 청춘 반나비 내 마음의 소원이다. 와, 여러분 진짜 예뻐요. 두 손 손바닥 잡히고 이렇게 하니까 와, 정말 예뻐요. 이쁘지? 세월이 청춘 반납 안 했다가는 마주 죽을 거야. 그렇지요. 자, 그거 찍어. 두 손. 애교. 잡을 수는 내 청춘아. 오른쪽으로 왼쪽. 자. 자, 주먹 펴시고 오른발 올리고 청춘을 돌려라. 손을 높이 들고. 그렇죠. 손 바꾸고 두개 같이 잡을 수는 자, 청춘아 내 청춘아. 오른쪽으로. 내 청춘 만세. 노래 한 번. 요새 찔레꽃 많이 피더라. 네, 찔레꽃 진짜 많이 피던데. 여러분 찔레꽃 먹을 수 있다는 거 알고 계세요? 알지요. 먹지요? 먹었어요. 먹었어요. 혹시 우리 어머님 아버님들 빨간 찔레꽃 옛날에 보셨어요? 예, 못 보셨어요. 제가 어렸을 적에는 우리 동네 찔레꽃은 다 빨간 꽃 찔레였어. 그래서 노래가 이런 노래잖아요. 찔레꽃 붉게 피느니라. 맞아요. 맞죠? 옛날에는 붉게 피었는데 요새는 하얗게 많이 핍니다. 우리 다 같이 찔레꽃 노래를 한번 신나게 한번 불러보겠습니다. 찔레꽃 여러분들이 부르셔야 됩니다. 자, 다 같이 찔레꽃. 찔레꽃
잘하십니다 오늘. 처음 알았네. 그렇게. 와 우리 아버님들한테 박수 한번 쳐드립시다 우리 가족씨. 이야 멋있습니다. 예. 이 시간에는 우리 짧은 게임을 함께 하고 체조를 하겠는데요. 여러분께 여쭤보겠습니다. 여러분 빨강 색깔 있잖아요. 빨강 색깔. 빨강 색깔 물하고 노랑 색깔 물하고 합치면 무슨 색깔이 될까요? 빨강 색깔 물하고 노랑 색깔 물하고 섞으면 무슨 색깔이 물이 될까요? 어머나 5월 왜 이렇게 똑똑하신 거야? 어머나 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 어머나. 아이고 뭐 옛날에 염색을 해보셨어요. 어떻게 그렇게 잘하세요? 맞아요. 이거는 학교에 가서 미술 시간에 배우는 거야. 자 그러면 여러분들이 알아맞히셨으니까 뭐 긴 말 필요 없어. 그러면 손을 우리 한번 표현해 보시겠는데 손바닥을 내보세요. 요건 노랑이라고 우리가 약속을 해봅시다. 자 노랑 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 이번에는 뒤집어 빨강 요거는 노랑 요거는 빨강 요거는 요거는 여기는 어째 돌아가노 여기는 요거는 노랑 요거는 요거는 노랑하고 빨강하고 합치면 주황은 어떻게 표현을 하면 좋을까요? 네, 여러분들이 생각을 한번 해보세요. 요거는 노랑이라고 했어요. 요거는 빨강이라고 했어요. 그러면 주황을 표현하고 싶다. 여러분 생각에는 어떻게 하면 주황 색깔이라고 손으로 표현할 수 있을까요? 노랑하고 한번 표현해 보세요. 어떻게? 노랑 빨강 이렇게 하면 될 것 같아. 자 노랑 빨강 이렇게 하면 주황이 돼버리겠죠. 그렇죠? 자 막시면봐. 요렇게. 하나는 요렇게. 하나는 요 굳이. 됐어요? 좋습니다. 됐어요? 그렇지. 주황. 이래도 주황 엎어져도 주황 내쳐도 주황 다같이 시작. 엎어져도 주황 내쳐도 주황 다같이 시작. 요거는 노랑. 자, 4번 해보겠습니다. 노랑 시작. 빨간 4번 시작. 빨강. 그렇죠. 이번에는 주황 시작. 좋아. 이것 때문에 제가 이 게임을 하는 거예요. 여러분 이게 잘 안 되더라고 이게. 이 머리로 여러분들의 손을 이렇게 하면 생각하면서 해보세요. 어떤 분은 여기서 이래야 될지 저래야 될지 몰라가지고 자, 하나는 노랑 하나는 빨강 이렇게 딱 내가 옆에 붙여. 엄지손가락 새끼손가락끼리 이렇게 옆으로 딱 붙여보세요. 반대로. 예, 지금 빨강 2개 하고 계신 분도 계셔. 보자. 이렇게 하나는 이렇게 하나는 이렇게 뒤집어. 그렇지. 자 반대로. 그렇지. 된다. 나도 된다. 뭐가 되노? 주황이 된다. 나도 된다. 자 이번에는 손을 한번 털고 팔 아프니까
가니까 이거 하고 마칩시다. 시간이 짧다. 그렇지.